నమస్కారం. నేను మీ లాక్ష్మన్ కుమార్. ఈరోజు ఈ వీడియోలో ఇప్పుడు మనం వీడియోలో చూస్తుంది కోకిల. కాకి కోకిల నలుపుగా ఉంటాయంటారు కదా, కానీ అందరికీ తెలిసిందే కోకిల గొంతు వచ్చేటప్పటికి చాలా మధురంగా ఉంటుంది. సంవత్సరానికి 3 నెలలు మాత్రమే కోకిల కూస్తుంది, తర్వాత సంవత్సరం పొడుగునా కూయదని కూడా చెప్తూ ఉంటారు. కానీ మనం చూద్దామంటే అది కొమ్మలు ఎక్కడి నుంచో కూస్తూ ఉంటుంది, మనకు కనిపించిన కూడా కనిపించదు. అది అనుకోకండి, ఇవాళ అయితే నాకు చాలా క్లియర్గా ఇంతసేపు వాలి ఒక చోట కోకిల అయితే కనిపించడం జరిగింది. చూడండి, ఇక ఒకసారి కూసింది. మామూలుగా అయితే చెట్టు కొమ్మల్లో ఉంటుంది అన్నమాట, అసలు బయటకైతే కనిపించదు. కూత మాత్రం వినిపిస్తూ ఉంటుంది కోకిలది. ఎగిరిపోయింది కొమ్మల్లోకి. ఇందాక ఓపెన్ ఏరియాలో చాలా స్పష్టంగా ఉంది, ఇప్పుడు ఈ మామిడి కొమ్మల్లోకి అయితే వెళ్ళిపోయింది అది. దాన్ని అయితే ఇప్పుడు ఇది పట్టుకోవడం అంటే చాలా కష్టం. అది కూసినా కూడా సౌండ్ బట్టి ఆ మామిడి చెట్లు ఎక్కడుంది అనేది మనం వెతకడం అనేది చాలా కష్టం, ఎందుకంటే మనం వెతికే లోపల అది ఎగిరిపోతుంది. అని అనుకోకుండా ఒక వేప చెట్టు మీద, అంటే మామిడి చెట్టు పక్కన ఉన్న వేప చెట్టు మీద అయితే అది క్లియర్గా ఇప్పుడు మనం చూస్తున్న ఈ కొమ్మ మీద ఇందాక దాకా వాలి ఉంది. అది విషయం. ఈ వీడియో మీకు నచ్చుతుందని నేనైతే ఆశిస్తున్నాను.